వెల్కమ్ టు అవర్ ఛానల్ ఆర్టీ. నా పాత టైప్ సి కేబుల్ డ్యామేజ్ అయిపోయిందండి. అండ్ ఇక్కడ చూడొచ్చు వైర్స్ కూడా బయటకు వచ్చింది. సో 67 వాట్స్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. అండ్ డేటా స్పీడ్స్ కూడా చాలా బాగానే సపోర్ట్. టైప్ సి కేబుల్ 1.5 మీటర్స్ది. సో ప్యాకేజింగ్ అని ఏం లేదు, ఇలా సింపుల్గా ఇచ్చారు. టైప్ సి 3A ఛార్జింగ్ కేబుల్ ఫర్ మొబైల్ ల్యాప్టాప్ ఉందో. అండ్ 67 వాట్స్ ఛార్జింగ్ సపోర్ట్ చేస్తుందో లేదో అని కూడా టెస్ట్ చేసి చెప్తాను. రివ్యూ ఇస్తే 50 రూపీస్ ఇస్తామని. కేబుల్ వచ్చేసి మొత్తం బ్రేడెడ్, స్ట్రాంగ్ అండ్ ఫ్లెక్సిబుల్ ఉంది. అండ్ ఇది 67 వాట్స్ సపోర్ట్ చేస్తా లేదా టెస్ట్ చేద్దాం. దీని లెంత్ వచ్చేసి 1.5 మీటర్స్ ఉంది, చాలా పొడవు ఉంది. నేను టెస్ట్ చేసి చెప్తాను ఇది వర్క్ చేస్తుందా లేదా. ఫ్రెండ్స్, ఇది ఓన్లీ ర్యాపిడ్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది, 67 వాట్స్ సపోర్ట్ చేయట్లేదు. దీని ప్రైస్ వచ్చేసి 150 రూపీస్ మాత్రమే. లింక్ అనేది కూడా నేను ప్రొవైడ్ చేస్తాను డిస్క్రిప్షన్లో. లేకపోతే ఈ పేరు కొట్టి చూడండి, ఇది నీకు ఛార్జింగ్ కేబుల్ ఈజీగా దొరుకుద్ది.